맥도날드 이상한 커플. 어제 친구랑 약속 있었음. 그래서 친구 알바 끝날 동안 시내에 있는 맥날에서 기다리는데 자꾸 뒤에 있는 커플이 이상한 소리를 내는 거임. 예진아, 잠시만. 오빠 잘 좀 해봐. 그래서 뒤돌아볼까 말까 한참 고민하다가 못 참고 돌아봤는데 알고 보니 이러고 있었음. 눈 마주칠 일 없어서 직권 가능했는데 못 참하느라 죽을 뻔.